안녕하세요 여러분. 오늘은 액괴를 만들 거예요. 액괴를 만들면 먼저 플라스틱 숟가락, 소다, 전후, 소다도 필요하고. 자, 다시 소개할게요. 플라스틱 숟가락, 아이클레이 하얀색, 소다, 물풀 이것도 필요합니다. 그리고 따뜻한 물이 필요해요. 벌써 제공이 났습니다. 자, 먼저 아이클레이를 넣어보겠습니다. 아이클레이 쇼 이제 섞으시면 됩니다. 정말 섞으시면 됩니다. 저만 믿으세요. 갑자기 뭔 소리야? 조금밖에 안 섞였다. 좀 더 섞어야겠어. 자, 좀 더 섞으려면 또 많이 힘들게 조금 힘들겠지만 섞어야겠지? 네, 그렇겠죠 뭐. 많이 됐잖아 생각보다. 뭐야? 바로 별로 안 아픈 건데 뭐야, 너무 아파. 으쌰. 아, 진짜. 언제까지 섞어야 해? 으아. 언제 되는 거야? 조금 됐긴 한 것 같은데 아닌가? 맞는데? 잠깐만요. 뜨거. 참고로 미지근한 물이 아닌 뜨거운 물이라고 제가 알겠습니다. 뜨거운 물이라고 했습니다, 분명히. 자, 뜨거운 물을 뚜껑 했으니까 넣고 있고. 언제까지 저어야 돼? 생각해봐도. 아, 진짜 많이 섞였네. 그 대신 뭐야? 이건 뭐지? 어쨌든 계속 섞자. 이상한 거 같겠지 뭐. 계속 섞어버리자. 팔 아파. 좀만 쉬달래. 맑은 공기. 구름 몇 점 있는데 조금. 계속 섞고. 뜨거운 물까지 하고 이걸 한다 했다. 계속 해야지. 색깔 너무 심해. 8에서 1을 빼면 뭘까요? 네, 맞습니다. 6입니다. 6 맞췄어요. 짝짝짝짝. 왜 제가 맞춘 느낌이죠? 18에서 11을 빼면 맞췄습니다. 6입니다. 짝짝짝짝. 왜 제가 맞춘 기분이죠? 계속 이렇게 1시간이 지나고 2시간이 지나도 계속 할 것 같아요. 발 아파. 그래도 해야지. 진짜 조금밖에 안 됐잖아. 왜 이렇게 안 돼, 볼프. 쓰는 거 1시간 동안 해야겠다 이러다 30분 동안 하라고 나보고? 진짜. 물풀을 넣으면 되고,
순 없어. 됐다. 뭔 상황이야? 빼야 돼. 언제까지 있어? 됐다. 이제 좀 더 남았어. 응? 내가 공격되는 거야. 여기서 뭘 씻었을 거야. 여기다 섞고. 여기는 훨씬 많던데. 여기는 많이 씻었어. 여기를 다른 데 가면 여기 은근 빨리 되네. 여기도 씻고, 저기도 씻고. 나는 안 돼. 쏟아 넣어야 돼. 너무 적고. 이렇게, 이건 소자야. 몰라. 여기 다 번쩍됐지, 좋아, 좋아. 아주 좋아. 에이, 선물 벌써 다 섞인 건 아니겠지. 다 섞인 것 같은데? 갖고 놀아볼까? 만지자, 만지자. 자, 여기서 다이빙을 하고 가야지. 옆에는 푹신푹신하니까. 이렇게 완전 푹신푹신. 한 번 더. 이렇게 완전 푹신해. 우와, 진짜 대박이다. 자, 요거 포커싱.